พี่น้อง ลูกสาวคนใหม่ของใหม่พัชรีกับผู้จัดการตุ๊กติ๊กน้อยนั่น ชื่อว่าสาวตือเด้อ สาวตือเด้อ ตอนแรกนึกว่าเป็นลูกชายเนาะ อยู่ชนแดน ได้มาจากชนแดน อันหมูน้อยนั่นแหม หมูน้อยนั่นแหม เข้าใจว่าสิชื่อบักชนแดน เข้าใจว่าเป็นตัวเถิก เป็นตัวแม่เด้อ เป็นลูกสาว เป็นลูกสาว ได้เป็นคุณหนู ชีวิตดีดี แม่ข้อยเอ่ย เอาไปล้างฮ้านว่าซั่น ผู้ใดก็บริบัติพัดถาก ผู้ใดก็อันอ่อนซ้อนเบิด หยอกผู้นั้นหยอกผู้นี้ ดูดผู้นั้นดูดผู้นี้ ตั้งแต่ตอนขึ้นรถก็ได้ขึ้นรถตู้ผู้นี้เนี่ย แม่นรถบ่เนี่ย เห็นแต่ถ่ายอยู่เทิงรถพี่น้อง นอนเทิงตักใหม่พัชรีพุ้นนา อยู่นำผ้าห่มนำกันพุ้นนา อีแม่ข้อยเอ่ย โอ้ย ข้อยคิดฮอดตอนมันสิขี้ใส่ผ้าห่ม ก็สิฮู้จักความบัดขี้บัดเยี่ยวอยู่วะเนาะเฮ้ย ไปนอนอยู่ตักใหม่พัชรีแหม มีชีวิตอีตือ สูมันเนียนแฮงว่าซั่นว่า มันเนียนแฮง มันนอนนำแม่มัน นอนนำแม่ใหม่พัชรี ป๊าด ชีวิตมาหรูหราหมาเห่าแท้ว่าสู มีหมูตัวใดวาสนาดีจั่งอีตือบ่สู แต่มาจากชนแดนแหม มีปานลูกสาวอีหลีพุ้นน่ะ นอนเทิงผ้าห่มนำใหม่พัชรีแหม ป๊าด บัดนี้พาเมียบ้าน พากลับบ้านพี่น้อง อันสาวตือบ่รู้ตัวว่าตักตกถังข้าวสารพะนะว่า บ่แม่นหนูตักตกถังข้าวสารเด้ อันนี้หมูตกถงข้าวสารพี่น้องเอ๋ย ไปอยู่กับอาณาจักรตุ๊กติ๊กน้อย อาณาจักรพ่อมัน ย่างนำกันหล่อนถ้อยหล่อนถ้อยตัว มาอันพ่อย่างพาเล่นอยู่กลางเฮือนน่ะ ก็ย่างนำ พ่อย่างหาคอก ย่างหาคอก ย่างหาบ้านให้อันสาวตือพี่น้อง มันก็ย่างนำอีหลีเนี่ย ป๊าด สมกับเป็นหมูคนรวยอยู่ สมกับมันได้มาอยู่ดีกินดีอยู่ มันฮู้จักความแหม อันผู้จัดการตุ๊กติ๊กน้อยย่างไปแล้วมันก็ย่างนำเนาะ เคยเห็นแต่เลี้ยงหมาแล้วหมาฮู้จักความ อันนี้เลี้ยงหมูแหม ย่างนำเสย ปกติหมูแคะคนเด้พี่น้อง จวดบาดเดียวว่าซั่น แล่นความโคกความดอนพุ้นตัว ว่าซั่นเขาเจ้าบ่ได้ขังคอกไว้ดอก มันแคะ มันแคะพี่น้อง อันนี้ย่างนำเสยปานหมาน้อยแหม นี่มาฮู้จักความแต่ว่าเฮ้ย บัดแต่ใหม่พัชรีเป็นผู้ถ่ายเนาะ ใหม่พัชรีก็ฮ้องเอิ้น แล่นมาหาตากล้องเสย แล่นมาหาใหม่เสยนี่แหม ป๊าด ก็ย้อนมันได้อยู่ดีกินแซ่บอยู่ดอก มันฮู้จักความพี่น้อง ได้มาตั้งแต่อำเภอชนแดน จังหวัดเพชรบูรณ์ ตอนแรกอันถ่ายคลิปมาว่าบักชนแดน ได้มาจากชนแดน ก็ว่าแม่นโตเถิก บัดนี้เบิ่งไปเบิ่งมาเป็นโตแม่ ก็เลยเปลี่ยนชื่อเป็นอีตือ เป็นสาวตือพี่น้อง ตั้งแต่กี้ได้ไก่โตเถิก ไก่โตผู้อยู่ศรีสะเกษ เอิ้นบักศรีเกษ เป็นบ่าวได้ไปหาเมียให้เขาเจ้ามาแต่สีคิ้ว เมียนั่นเอิ้นอีสีคิ้ว บัดนี้สาวตือ บัดนี้สาวตือเป็นเด็กน้อยอยู่ จักหน่อยละสิได้หาผัวให้สาวตือบัด โอ้ย สิได้เปิดเป็นรายการสัตว์โลกน่ารักอยู่เด้อ แมวหมา ไก่หมูแตกโคบๆ พี่น้องเอ๋ย อันคอกเอามาให้เป็นคอกแมวเด้ ป๊าดหาบ้านให้กันนั่นน่ะ ได้คอกแมวพี่น้อง โอ้ย จักหน่อยละเด้อ รายการสัตว์โลกน่ารัก รายการอัน อีหยังก็เขาเจ้าว่านั่น สวนสัตว์พี่น้องเอ๋ย บ้านใหม่พัชรีสิกลายเป็นสวนสัตว์แล้วบัดนี้ เขาเจ้าฮักหมาฮักแมวเนาะ โอ้ย ดีใจนำเด้อตือเอ้ย ได้เป็นหมูตกถังข้าวสาร บ่แม่นหนูตกถังข้าวสาร หมูตกถังข้าวสาร ตามติดชีวิตสาวตือ เรามาดูว่าตือใหญ่ขึ้นจะเป็นยังไงพี่น้องเอ๋ย เวลากี่เดือนตือจะใหญ่ขึ้น ตอนแรกนะ โอ้ย มาใหม่ๆ จ่อยจ่อย เห็นฮอดซี่โครง จ่อยปานกับย่างบางปานกับไม้ บัดนี้มีน้ำมีนวลตุ้ยขึ้นได้จักหน่อยละเด้ บัดนี้เด้ ตามติดต่อไป สิตุ้ยส่ำใด สิเป็นหมูสมหมูบ่ คันหมูสมหมูมันต้องโตบักใหญ่ล่ะเนาะ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ